డాక్టర్ గారు, నా పేరు కిరణ్. నా వయసు 30 సంవత్సరాలు. నేను గత కొన్ని రోజులుగా జలుబు, దగ్గుతో బాధపడుతున్నాను. కరోనా సోకిందేమోనని పరీక్ష చేయించాను, కానీ నెగిటివ్ వచ్చింది. డాక్టర్ గారు వేడి వల్ల అలా అయిందని మందులిచ్చారు, కానీ తగ్గటం లేదు. ఇప్పుడు నేనేం చేయాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఇప్పుడు మీకైతే జలుబుకు సంబంధించిన ఇబ్బంది ఉంది. అలాగే మీరు చూసినట్టయితే మందులు వాడినా తగ్గట్లేదు అంటున్నారు. ఈ టెస్టింగ్ ఏదైతే ఉందో ఆర్టీపీసీఆర్ టెస్ట్ కానీ ఇవన్నీ కూడా మనము 60% అని చెప్పుకోవాలి. అంటే అది ఏ టైంలో చేస్తున్నామో, ఎవరు చేస్తున్నారో దాన్ని బట్టి కూడా ఉంటుంది. 60% వరకే మనకు తెలుస్తుంది. ఇప్పుడు లక్షణాలు మాత్రం ఉన్నట్టయితే మీరు ఫర్దర్గా కూడా వీలైతే మళ్ళీ ఒకసారి రిపీట్ చేసుకోవడం మంచిది ఆర్టీపీసీఆర్ టెస్ట్. ఆ విధంగా ఒకవేళ మందులు వాడుతున్నా సరే సిమ్టమ్స్ ఇంకా తగ్గట్లేదు, స్మెల్ లాంటిది, టేస్ట్ ఎలా ఉందో చూసుకోండి. అలాగే ఒకవేళ ఇంకా ఇబ్బంది ఎక్కువగా ఉండి జ్వరం లాంటివి వస్తే మాత్రం సిటీ స్కాన్ లాంటివి చేసుకోవాల్సి వస్తుంది, 5th డే కానీ 6th డే కానీ. సో ఆర్టీపీసీఆర్ ఇంకోసారి రిపీట్ చేసుకోవడం, అది నెగిటివ్ వచ్చి సిటీ స్కాన్లో కూడా ఎక్కువ ఇబ్బంది లేకపోవడం ఉన్నట్టయితే చాలా వరకు ఉండే అవకాశం తక్కువ ఉంటుంది. కాకపోతే ఇప్పుడున్న పరిస్థితుల్లో ఇప్పుడంతా కూడా కోవిడ్ నడుస్తూ ఉంది కాబట్టి కోవిడ్ ఉండే అవకాశాలు ఎక్కువగా ఉంటాయి. సో మీరు దయచేసి ఐసోలేషన్లో ఉండండి, ఉన్నా లేకున్నా కూడా. ఎందుకంటే మీకు క్లాసికల్గా సిమ్టమ్స్ లాస్ ఆఫ్ స్మెల్, లాస్ ఆఫ్ టేస్ట్ ఇవన్నీ కూడా లేవు. అదేవిధంగా ఫీవర్ ఉందా లేదా కూడా మీరు చెప్పలేదు. మీరు ఒక 1 వీక్ 10 డేస్ మాత్రం సపరేట్గానే ఉండండి. మీరు ఒకసారి ఆర్టీపీసీఆర్ ఒకటి, అలాగే సిటీ స్కాన్ చెస్ట్ 5 డేస్ తర్వాత, సిమ్టమ్స్ వచ్చిన 5 డేస్ తర్వాత చేసుకోండి. అవి రెండు కూడా నెగిటివ్ ఉన్నట్టయితే ఉండే అవకాశం చాలా చాలా తక్కువ ఉంటుంది. సో ఆవిరి పట్టుకోండి, కొన్ని మందులు వాడండి, దగ్గరలో డాక్టర్ని రెగ్యులర్గా కాంటాక్ట్లో ఉండండి, ఆక్సిజన్ లెవెల్స్, శాచురేషన్ చెక్ చేయండి ముందు జాగ్రత్తగా. బహుశా ఈ విధంగా మీకు ఖచ్చితంగా ప్రాబ్లం ఏంటనేది సాల్వ్ అవుతుంది.